Hello everyone, welcome back to Parijat Boro YouTube channel. Lang thao mana to already title tham nal kena nani ko mun kha ben jana hako jeng dial sadin le planning ara na rain to sun wa mun kha dem na ro mala pa thang gen ro lang nang gen nang ka ang mane thang nu mana ke mane soita da be na mprai jeng finally guys kajol gao melew thang nu mun sikin nei abu parijat guys mun nai ni jang ni sero pa age mun subscriber pur lage pur mun na ma nai ni sim mana bjan ha koi man bang ang ni subscriber jeu jeu idi ja ken le ang mun ge dri youtuber no ga ji tun ki goli goli no instagram reel banai ta kai do hoy san chu pungaw no eta ba jaw no isi dele ne be ne mun jang indong khai mun na lai ur lai la pre je tumi lo thang na lai se jilik chalak na dress kan jilik chalak na dress kan kajol gao melay be rai gna singram from ku eda hor ge हेलो गाइस से जो मन खालामबाय रे गाइस मन बय आसय मन नाङा आरो ना बिदिबला जों थांबाय थानसै गाइस मन हर बो जाबाय लेट बो जाबाय बिसि ना लामबाय थादो बिदिबा गाइस मन भिदिअ क जों दाय थांबाय थानो नङा एटीएम एटीएम थांदो गाइस एटीएम जों खाथिन जों दायो काजल गाव सफैबाय ये फाइनली एक्साइटेड गाइस आं मेला नायनो थाखाय गारिखौ पार्किं खालामनांगोन मोजां मोनबाय आङो बेयाव फैनानै काजलगाव लक्ष्मी मेला नायफैनानै आं एक्चुअलि मानसिफोरनि फट'सफोरावसो नुबाय थायोमोन आरो ना फेसबुकआवहा ओमफ्राय आं दिनैसो फार्स्ट टाइम फैफेरदो आङो बे मन्त्र रायसननायखौबो खोनाबाय थानानै माला बे सिरि टक टक नुदोना बे गोजौ गाखोनानै नायफैनो मोनगोन जाबाय थानाय ओमफ्राय नायफैनाथ' बिराद मोजां नांबाय नै बिथिं ब्रह्मफोरनि जग्य मा होनो बेखौ आवाथि सावनाय ना जग्य मा होनोलै आं बारा मोजां मिथिजोबा आरो ना बिदिबो जाबाय दङ नों बेयावहा जग्यबो सावबाय थानो हागोन आरो माबा आवाथिबो होबाय थानो हागोन ओमफ्राय दा नै खुलुमखांनानै फैबाय बेयाव फट'बो मोनसे लाबाय चेनेला गोमायाखै गाइस नङाबा चेनेला गोमानाय बहुत रिस्क थायो खुलुमखांबाय जोङो एसे मेला मेला बेरायनोसै आरो सन्था गानबाय इनो प्रब्लेम मानि बे गोदोर जायो होननानै आं मिथियामोन जों मैया थांदोंमोन दुइ तारिखआव नभेम्बरनि मैया माबारमोन मैया बिस्तिबारमोन खोमा जों थांखालि बारा एसेबां भिर गैथ'वामोन आरो माने जों एसे थाबनो सहैदों नालाय जोङो साराय सयथासोआवनो नायदों सातथा आठथासोआवसो मानसि भिर जायो खोमा सोर सोर काजलगाव मेला नायनो थांखो आगैमोन नोंथांमोन कमेन्ट सेक्सनाव लिरना हरनायसो मेला बेरायनानैथ' आरो सोर मोजां मोनखाया बयबो मोजां मोनखायो ओमफ्राय नै मालाय गथ'फोरासो बा नै इसोरनिखौसो मजा नांदोलै गाइसमोन ओइथिं ट्रेन ओमफ्राय इथिं दैयावहा हनै आरो हेलिकप्टारखौथ' आङो नुनानै जि अन्ततावनो गथ'फोरा टुकुर टुकुर हाबना दंजोबो नै जि मिनिटाव थाव मोनखाबाय आं बेखौ हेलिकप्टारनिखौ ओमफ्राय नै इथिं माने गस्ला हरिनिबो दकान दङ हासान मालानिबो दकान दङ दकानफोरालाय दंसोयो आरो ना ओमफ्राय आं बिदि जेबो बायनाय जायाखै गाइसमोन ओरैनो मेला बेरायनोल' फैखानाय जादोंमोन नालाय आं बारा एसेबां भिडिअबो बानायनाय जायाखै आरो एसे एसेल'सो दिखांनाय जादों दकाना आरो दंबावोमोन गेजेर ससेखिनिथिं ओमफ्राय आङो मानो एसेबां भिडिअ खालामनाय जायाखै दे बिराद गग्र' गाग्रामोन ना अन्थाइबारि ओंखायनो मोजां थाबायनांगौ नालाय ओमफ्राय भिडिअ बारा एसेबां लाना होआखै जाखिनि एसे एसे दिखांदों सुनुवासो दिखांना होजोबदों नै आंनि साबस्क्राइबार आगैमोन आब' बिदि लोगो मोनदोंमोन आरो ना बिराद मोजां नांबाय दे आब' लोगो मोननानै आगैमोन आरो
ารสวัสดิ์วัยดีเนี่ยบุหุดลูกมันเดิมมาเธอเด็กินตัววิดีโอลานัยใจอาเคยก็สิคุบมันเพราะนี่อิสระกิมันเกิดสุนวาวิดีโอลาฮอร์ไปดงมันน่าเดินนะกิมันอาบมามาจากันนี่มันมามาหน้ามันนี่สิละใจคือหนึ่งสระกิมันอาดาวิดีโอในเดบักคอมเมนต์หอนละเรียนนะหอนบรรจับไปอาบนูบายนั่นนี่ฮะเพราะใดเนี่ยจานนั้นกิเดซึ่งดอกันนั่นกิไปดงโอ้เมลูกฟิดเดซิบลาจานะเอชิโตจากันนั่งกันนอมาหนึ่งไงส์มันจานลูกกิไข่เล่บริบาลมันเซเมลูกว่าไปบัดใจสิคุณอะไรอังบิทิงอังนี่สิในในอาบมันเลือกมันเดิมนี่คือมาเธอไปดงมันน่าเดินเลยแต่เนี่ยว่าซึ่งหาสุนวาจาอะไรไปนะเบลฮาโลตาริพันไปดงมันน่าเดินหนึ่งทางมันอาทมิติกายังในวิดีโอในไปถ่ายค่ะหนึ่งสนีสุนุกุมยาโลตาริมบัตเตปักราคาเนยแต่เนี่ยว่าซึ่งหาสุนวาโลตาริดันเลยไปโยนุคนบริหนุคนเนบีโลตาริฝึกเกออังอารุนัวคือมันน่ะเพราะในเบียงเกลเนียวนะโซนาลุนัยโซนาปานีมิกซ์คาลามในดมโซนาพันไปดงโอ้ไกส์เบอร์หนึ่งทางมันอาบสุดว่าใบดึงนำมาเบียงเกลนี่ไงเอคุระเอดอกานอดมันเออิมานดุนยาเอกดมขอนาคอมดามอเตคุระเบสิอาเซ่บุหุดเบสิบฮัลคัลเล็กซอนอาเซ่อารมันเออฮัลลากิเซ่ออร์จินัลขอนานิสเนย์เด็กิเซ่คุระไอจุดีมอริเต้วิดีโอเซ่บ้าเซ่ตีตาพาวลักบุนะเอกดมรองคาร์บานเนอรี่ตันเฮไปคาลายนังกอนเดดูยูบอสอร์เกเรนตินเนนัยนิเซ่มาดิใจเอ็มเฟรย์เอกดมขันเซ่ใบเนวเนชินะขันเอรอคอมดาเบียร์นะดอกันยังเกลาบันหนึ่งทางมันอาบสุดีลังนี่บุ้งบันจะไปคุเรียดามคมคมโนหรกันเดนี่ guys เมื่อนางมันเซพิซ่าซิมเพิลมันเซเนคเลสลาเบียร์บาราเบย์สีบังดามนงามเพราะมาเลยโซนันนี่ดีกว่าเลยนะมันนี่มาดีกว่าเลยนะนี่เฮ็ดทายใจซะทุกคุเรียบบีรามันสั่งรีสปอนส์ดังอะไรนะมันเนี่ยดูคันนี่มันเนี่ยบอยบุคัสต์มาร์คก็มันสั่งมาบัดเดอร์อัมไพรอ่ะซึ่งคือตัวถังทนเนื้อคือมันรอหนึ่งจะถัดโทรจะเลยเดือนมันเนี่ยซึ่งทำไปทันในเต็มโอ้คัสตอมาร์ฟราบิราบีร์นั่งไปถัดเดือนนั่นเลยอ่ะปนาร์ฟวอลปะวอลปะอ่ะอ๋อกี่วันดินเลยกี่ทักกี่วันดูเมล่าบารุดินเฮ้ยอารมณ์อ่ะบอริยาเอ็กดมขอนาร์คอมดามุเตะคุระบิคริคอริยาสิเด้ก้าอิสปนาร์ลูกเกวาฮิบอคุระดอกันนะกี่ลักเก้สบปะบอคุนาร์ฮารุลักเก้คานอร์ลักเก้โกลอร์ลักเก้กี่จีบอริยาคอมดามุเตะคุระบิคริคอริยาสิเอ็กดมบอริยาโมจ้าบุญพันละกิเลคุระดอกันนะไงเซอร์เซอร์ลาเดอร์เบคุระดอกันนะคอมเมนต์เซอร์ดอลินาในส่วนนั่งเหมือนจะเนคเลสลาไปเลยก้าอิสมันหนึ่งทั้งมันอาจจะดีอังนี่เป็นเนคเลสก็ในเนคเลสบางเน็กซ์บล็อกก็คิดนะกันหนึ่งทั้งมันก็ไม่ใช่สำหรับลินาหรือบันจะไปอาบอหนึ่งนี้มาละคือได้ใครเห็นนั่นนี่ฮะทำไรในมาเลยคุณยาอังนี้ช่องนั้นกูไป subscribe ขั้นลำนาเห็นในซีเนอร์โมบายคือเก้านี่คือเห็นนะขั้นไลบายเนี่ย subscribe ขั้นลำนาเห็นหลังขันในสุดนั่นนี่บุ้งเลเวอร์นะอังเอกสุดลิบดีขั้นลำเพียรในเจ้ากินดูเซอร์บุ้งบาเลยทำไร search ขั้นลำนั่นนี่เห็นได้ใครนั่นนี่เห็นยาร์ทำไรมาเลย subscribe ขั้นลำนาเก้านี่โมบายคือเห็นนะขั้นไลบายอังบุ้งดูมันอะไรคุณราปนังมอยูทูบเบอร์ทำได้ดีนั่นนี่บุ้งโอ้เด้อุท้าดูซะเลยยาร์ซีเดลละค่ะดูกันเนี่ยบุ้งเมลูกไฟนันนี่มามาจังนังเดมาทรอนนี่มารูปนี่ดีไซน์นี่เบลักดีไซน์นี่มันจีนุเยอมันจีนั่นไฟเยออังไปยังก็คือนันบุ้งเดมันมีนาบาซาร์นะมาเหนือสักครียวกี่ยาสุนวาก็คือเสียยังก็คือใบสีคอมเพติเบิลเดรสกันนังก็ดีนันนี่ฮัมเรย์สุนวานังอันนังอันนังเมลาเฟอร์นี่จานายน่าไลค์คิสมันดูกันเนี่ยก็ท้อใจคิสมันเนี่ยก็ท้อใจอะหอมนะหายน่าไลค์ฟาสต์เต็มจะเหี้ยดูกันพราบอัมเพรสซึ่งก็ฟาสต์เอาเนื้อในมาบาซาดังมันปาวพาซีจาดังมันเบียบารากุทอมันาเซอัมเพรสซึ่งนี่ขัดเทวาร์เซงกราเพิร์กปาปริชัดก็จิกุทอกุทอจาไปท่านในนุนันเนี่ยอัมเพรสเบียปาปริชัดจะกุทอจากันดังนันนี่จาไปอาร์ปาปริชัดอัมเพรสโคสักกุทอจามาดังอาร์ฟาสต์เอาเจซึ่งก็มาบักปาวพาซีก็รินจานันลาเบกัสมันอัมเพรสซึ่งจบภายในเลกเลกบินยาวก็ดูการเอาอีกดมคัสตอมาร์บุตีจาเบนอีดีค่ะจุลพิลานะทังซีกอรอมไอ้คนเลยนะกอรอมรับวันมันปุ๋ยรู้จักกว่าไอ้กูรับเป็นมันอะไรกันเนี่ยไอ้เจ้าคนเนี่ยกอรอมนะข้าวเด็กคนไอ้ดิมันแก่ไอ้กอรอมจะมีอะไรกันทางนึงคาร์บายในมอนเดลการ์บอกเก็บเสด็จให้เบาไว้เมื่อสังทานังดึงนั่นแหละในอยากว่างก็สิในดึงมันนำมาได้ในไปพิรามันซีสิในหนูดึงอะไรนะตามุลีบุรียามีอะไรพรบไปปัตติมีตาปันจานะลูกกิขยมไรมีตาปันทศเสสเอโกยจานะเชียร์เนี่ยก็จะก็มีอะไรตาไปจังทางนี้สิค่ะสไตล์มาราดนะจ๊ะไปดัชมันชิบราบิดาเลือดพี่ค่ะดึงอะไรนะไม่ได้ทางเดือบไปเดือบจังทาง
ภายในแต่หมอฮะอิมมันดูบันชีพเรื่องใช่ไหมภาพกระสุนว่าภาพกระสุนในจังกีดิ้งเนี่ยเจ้าสิบาราชิบังกีดิ้งเขาในเจ้าสิเลิกมันในเชลโลสกีดิ้งแบบอันท้ายอันนี้ซันพรึ่งเบื่อแล้วหมอนี่ชิมันชีจะไปถักเงินบาร์โอปอนโรดินก็ทำอะไรนะก้าส subscriber เพื่อนเลือกเหมือนเดิมนี่บุ๊คเต้นเต้นน้องเหมือนพี่ไปได้มาก็ได้สักคนซาเรียตตอนเหมือนพี่ไปซึ่งถับเนื้อถังเดิมไพรเสียบารากิจมาถ่ายในแจ๊สเสถับไม่ได้ไปแต่งแต่งซึ่งบงไอ้ก็สูบไปไปกาซัลโกเมลันในนั้นเลยซึ่งบารากบุคลามาเสียเสียลบไปในแจ๊สไปอะไรมาอุ้งน้องกูเด้ช่วยตานีไปอะซาเรียตตามาเหนือไพ่หนึ่งเลยเล่นดานูซาเรียตต้องเหมือนไปแบบดังนี้ subscriber อากิมันเลิกกันเหมือนดังมั้งอะไรถับไปถับไปเลยบูดเลิกกันเหมือนกันได้งั้นถับนู้นไปนี่จะเป็นอะไรดีนี่นี่บล็อกไอ้ขี้นอนจะไปไกส์เมื่อ next บล็อกก็ถับไปเลิกกันมาสั่งนางดึงบ้าไลค์คอมเมนต์ก็ลำนะฮะบายบายไกส์ love you all